ఈ రోజుల్లో గురక అనేది పెద్ద సమస్యగా మారింది. మనం మంచి నిద్రలో ఉన్నప్పుడు పక్కన పడుకున్నవారు ఎవరైనా గురక పెడితే చాలా చిరాకుగా, అసౌకర్యంగా ఉంటుంది. గురకకు కారణాలు ఒక్కొక్కరి విషయంలో ఒక్కొక్కలాగా ఉంటాయి. పొట్ట బాగా ఉన్నవారికి, విపరీతమైన లావు ఉన్నవారికి గురక బాగా వస్తుంది. ఊపిరితిత్తుల్లోకి గాలి తీసుకునే ముక్కు, నోరు రంధ్రాలు ఇరుకుగా ఉంటే గురక వస్తుంది. ఈ సమస్య ఆడవారిలో కంటే మగవారిలో ఎక్కువగా ఉంటుంది. శ్వాసనాళం సన్నగా ఉన్నా లేదా ముక్కులో క్రొవ్వు వల్ల కూడా గురక వస్తుంది. తరచుగా తుమ్ములు, దగ్గు, జలుబుతో బాధపడే వారికి ముక్కు రంధ్రాలు మూసుకుపోయి శ్వాస తీసుకోవడం కష్టమవుతుంది. అలాంటి వారికి గురక సమస్య తలెత్తుతుంది. మద్యపానం, ధూమపానం తీసుకోవడం వల్ల కండరాలు బిగుసుకుపోయి గురక ఎక్కువగా వస్తుంది. ఈ గురక తగ్గటానికి కొన్ని చిట్కాలు తెలుసుకుందాం. 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్లో తేనె కలిపి రాత్రి పడుకునే ముందు త్రాగితే మంచిది. 1/2 లీటర్ నీటిని బాగా మరగబెట్టి అందులో యూకలిప్టస్ ఆయిల్ వేసి రాత్రి నిద్రపోయే ముందు ఆవిరి పడితే గురక తగ్గుతుంది. ఆవు నెయ్యిని కొద్దిగా వేడి చేసి కరిగించి 2 చుక్కల చొప్పున 2 ముక్కు రంధ్రాలలో వేసి పీల్చుకుంటే గురక తగ్గే అవకాశం ఉంది. అలాగే 1/2 టీ స్పూన్ యాలకుల పొడిని 1 గ్లాసు నీటిలో వేసి రాత్రి నిద్రపోయే ముందు త్రాగి పడుకుంటే మంచి ఫలితం ఉంటుంది. మరొక చిట్కా ఏమిటంటే 2 టీ స్పూన్ల పసుపు పొడిని వేడి పాలలో కలిపి రాత్రి పడుకునే ముందు త్రాగితే గురక తగ్గే అవకాశం ఉంది. పిప్పర్మెంట్ ఆయిల్ ని వాసన చూసి పడుకున్నా గురక తగ్గుతుంది. ఈ వీడియో గనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.